우와 예쁘게 잘 꾸민다 야 너도 할 수 있어 나 어떻게 꾸며야 할지 모르겠어 오 똥손이다 똥손 인정 전체가 다 스티커네 나 스티커 진짜 좋아해 진짜 많이 좋아하는 것 같아 스티커 덕지덕지 비키네 집에 와서 놀았다 다꾸 하느냐고 시간 가는 줄 몰랐다 설아 진짜 예쁘게 글씨 잘 쓴다 너가 그리는 거야 위에? 응 꼭 컴퓨터가 쓴 것 같아 야 이게 뭐야 왜? 왜 벌레가 붙어 있어 이거? 멋지잖아 아 추워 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 아 저리 가 너 BTS 좋아해? 응 나 BTS 좋아해 나도 좋아해 여러분 오마이비키 스티커가 나왔어요 지나가다 저 만나면 아는 척 해주세요 제가 스티커 줄게요 스티커 나도 줘 여기 오 마이비키 구독 우와 이거 다 너 거야? 응 우와 대박 엄청 많다 이것도 있고 이것도 있고 너네 다 써도 돼 진짜? 우와 고마워 너는 안 꾸며? 나는 안 꾸며 근데 왜 이렇게 많아? 인스랑 떡매랑 난 모기만 해 난 모는 게 좋아 아아 예쁘잖아 아아 얼굴 하나야 손가락 둘로 푹 가리지만 보고 싶은 마음은 고수만 하니 눈 감을 수밖에 아우 이렇게 난장판에 만들어 놓으면 어떡해 돼지요리네 돼지요리야 아니 이거 이것만 하고 다 치울 거야 아우 난장판이야 여기저기 난리를 다쳐놨어 어? 어 내 다이어리 어딨지? 어딨지? 아우 어딨지? 언제? 또 잃어버렸나봐 너! 저 하늘의 달처럼 술도 온 별처럼 반짝이는 우리들의 마음 모아서 서로 손잡고 우리 꿈을 향해서 남자